వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అనుస్ వర్స్. నేను మీ అనుష. అందరూ ఎలా ఉన్నారు, ఏం చేస్తా ఉన్నారు? ఐ హోప్ అందరు సూపర్ గా ఉన్నారు అనుకుంటున్నానండి. అండ్ ఈరోజు మన వీడియో ఏంటి అంటే, మన వీడియోలో ఈరోజు శాండ్విచ్ చేసి చూపిస్తున్నాను. అండ్ అది ఎలా చేస్తున్నాను, దేంతో చేస్తున్నాను అవన్నీ డీటెయిల్గా ఫర్దర్గా వీడియోలో షేర్ చేస్తానండి. అండ్ ఫస్ట్ అయితే శాండ్విచ్ టోస్టర్లో మనం శాండ్విచ్ చేస్తా ఉన్నాం. అండ్ ఇదే ఆ శాండ్విచ్ టోస్టర్. అండ్ ఇంకో స్పెషల్ థింగ్ ఏంటి అంటే, శాండ్విచ్ నా గైడెన్స్లో మా అమ్మాయి చేస్తుంది అనమాట. ఈరోజు తనకి ఎలా చేస్తుంది అండ్ తనకి ఏమేం కావాలి, ఇవన్నీ శాండ్విచ్ చేయడానికి ఏమేం కావాలి ఇవన్నీ కూడా నేను హెల్ప్ చేస్తాను అండ్ తను ప్రిపేర్ చేస్తుంది. సో లేట్ చేయకుండా మనం అలా ఎమ్మీ శాండ్విచ్ ఎలా తయారు చేసుకోవాలో చూసేద్దాం. సో ఫస్ట్ నేను యూస్ చేస్తుంది ఇక్కడ ప్రిస్టేజ్ శాండ్విచ్ టోస్టర్ అండి. ఈ టోస్టర్ని ఫస్ట్ ఎలా యూస్ చేయాలి అంటే, మనం ఇందులో శాండ్విచ్ పెట్టేదానికన్నా ముందు ఇక్కడ 2 బటన్స్ ఉన్నాయి కదా, అండ్ రెడ్ కలర్ గ్రీన్ కలర్ బటన్ ఉంది కదా. మనం ఇందులో శాండ్విచ్ పెట్టేదానికన్నా ముందు దీన్ని ప్లగ్ఇన్ చేసినాక ఫస్ట్ రెడ్ లైట్ వెలుగుద్ది. రెడ్ లైట్ వెలిగిన తర్వాత గ్రీన్ లైట్ వచ్చేదాకా మనం దీన్ని ప్రీహీట్ చేసుకోవాలి. ప్రీహీట్ చేసుకుంటే మనం శాండ్విచ్ పెట్టడానికి ఈ టోస్టర్ రెడీ అయిపోయినట్టే. అండ్ మనం రెడీ చేసుకున్న శాండ్విచ్ని ఇక్కడ ఇట్లా బటన్ ఇచ్చున్నారు కదా, ఇది ఇలా ఓపెన్ చేసి దీని లోపల శాండ్విచ్ని ప్లేస్ చేయాలి. అండ్ ప్లేస్ చేసినప్పుడు శాండ్విచ్ పైన శాండ్విచ్కి 2 స్లైసెస్ ఉంటాయి కదా, అప్పర్ సైడ్ లోయర్ సైడ్. అంటే నథింగ్ అండి, సింపుల్. ఈ ప్లేట్స్కి టచ్ అయ్యే పార్ట్ మొత్తం మనం బటర్ని అప్లై చేయాలి. అప్పుడు అప్లై చేస్తే మనకి ఈవెన్గా శాండ్విచ్ టోస్ట్ అవుతుంది అనమాట. అందుకోసం అప్లై చేసి దాంట్లో పెట్టేసిన తర్వాత దీన్ని ఇలా పెట్టి ఇలా లాక్ చేసేయాలి. ఇలా లాక్ చేసేసి నెక్స్ట్ గ్రీన్ బటన్ వచ్చేంత వరకు మనం వెయిట్ చేస్తే గ్రీన్ బటన్ వచ్చినాక శాండ్విచ్ తీసేయచ్చు. అండ్ ఇప్పుడు వచ్చి మా బ్రదర్ అక్కడ కుకుంబర్ స్లైసెస్ చేస్తూ ఉన్నాడు. దాన్ని యూజ్ చేసుకొని అలాగా స్లైసెస్ చేస్తూ ఉన్నాడు. దీనివల్ల చాలా యూజ్ అండి, చాలా అంటే చాలా సన్నగా ఒక్కొక్క స్లైస్ వస్తుంది. అండ్ కుకుంబర్ స్లైస్ చేసేసాడు. అండ్ నెక్స్ట్ ఇప్పుడు క్యాప్సికమ్ స్లైస్ చేస్తూ ఉన్నాడు. చూసారా, మంచి షేప్లో వస్తున్నాయి అండ్ స్లైసెస్ కూడా. డాలీ అయితే అసలు కొంచెం హ్యాపీగా చూస్తుంది అనమాట, ఎట్టా ఏంటి ఎలా చేస్తున్నారు అని. అండ్ నెక్స్ట్ ఇప్పుడు వచ్చి ఆనియన్ కూడా అట్లనే స్లైసెస్ చేస్తూ ఉన్నాడు. ఆనియన్ స్లైస్ చేయడం కొంచెం కష్టంగా ఉంది, బట్ ఓకే, వీ కెన్ ట్రై. అండ్ ఆనియన్ అయిపోయింది. ఇప్పుడు టమాటా స్లైస్ చేస్తున్నాడు. టమాటా అయితే చాలా అంటే చాలా కేర్ఫుల్గా స్లైస్ చేయాలండి, ఎందుకంటే కొంచెం జ్యూసీగా ఉంటుంది కదా, స్లైసెస్ నీట్గా రావట్లేదు. సో కొంచెం జాగ్రత్తగా మన టమాటా కూడా స్లైస్ చేసుకోవాలి. అండ్ నెక్స్ట్ ఇలా మనకు కావాల్సిన వెజిటేబుల్స్ అన్నీ నీట్గా స్లైస్ చేసుకోవచ్చండి. వన్స్ అలా వెజ్జీస్ అన్నీ స్లైసెస్ చేసుకున్న తర్వాత మనకి కొంచెం బ్రెడ్ పీసెస్కి అప్లై చేయడానికి మసాలా పేస్ట్ కావాలి. దానికోసం ఒక 2 చిల్లీస్, కొంచెం పుదీనా అండ్ కొంచెం కొత్తిమీర అండ్ ఒక 2-3 పీసెస్ కొబ్బరి అండ్ వేరుశనగకాయ పప్పు అంటారు కదండి, పీనట్స్, అవి కూడా యాడ్ చేసుకోవాలి. అవన్నీ నీట్గా యాడ్ చేసుకొని దాన్ని బాగా ఫైన్ పేస్ట్ లాగా చేసుకోవాలి. అండ్ ఇక్కడ డాలీ వచ్చి అన్నీ నేనే మిక్సీలో వేస్తాను అని చెప్పి వేస్తూ ఉంది. అండ్ తను అన్నీ వేసేసిన తర్వాత లాస్ట్లో మనం కొంచెం కర్డ్ కూడా యాడ్ చేయాలి. కర్డ్ ఒక 3 టేబుల్ స్పూన్స్ యాడ్ చేసుకోవచ్చు. అంటే ఇక్కడ మేము తీసుకునే క్వాంటిటీకి 3 టేబుల్ స్పూన్స్ కర్డ్ యాడ్ చేస్తూ ఉన్నాము. చూసారా, డాలీ కష్టపడి అన్నీ యాడ్ చేస్తూ ఉంది. అన్నీ ఆమె చేయాలంటుంది, మేము హెల్ప్ చేయకూడదంట, తనే చేయాలంట. అండ్ ఇక్కడ కొత్తిమీర ఎక్కువ తీసుకున్నాము, పుదీనా లీవ్స్ వచ్చి కొంచెం తీసుకున్నాం. చూసారు కదా, కొత్తిమీరే ఎక్కువగా తీసుకున్నాం మనం. ఆ టేస్ట్ కూడా చాలా బాగుంటుంది ఆ రేషియోలో కనుక మనం తీసుకున్నామంటే. అండ్ ఇప్పుడు అక్కడ తను కర్డ్ యాడ్ చేస్తూ ఉంది. ఇప్పుడు కర్డ్ యాడ్ చేసిన తర్వాత దాన్ని ఫైన్గా పేస్ట్ చేసుకోవాలి.
ఊరికే అది అలా పెడుతుందండి, ఊరికే కొంచెం వీడియో కోసం అలా చేస్తూ ఉంది. సో ఫైన్ పేస్ట్ చేసేసుకున్నా. అండ్ నెక్స్ట్ ఇంకొక బౌల్లో కొంచెం పెప్పర్ సాల్ట్ కలుపుకోవాలి. ఇది పైన ఊరికే స్ప్రింకిల్ చేసుకోవడానికి అలా కలిపి పక్కన పెట్టుకోవాలి. అండ్ ఇప్పుడు ఒక బ్రెడ్ స్లైస్ తీసుకొని ఇందాక మనం ఫైన్గా పేస్ట్ చేసాం కదండి కొత్తిమీర పేస్ట్, అది ఆ బ్రెడ్ స్లైస్కి అప్లై చేయాలి. చూసారా భలే అప్లై చేస్తుంది కదా. అండ్ లైట్గా కాకుండా ఒక థిక్ లేయర్ లాగా బ్రెడ్ స్లైస్ పైన మనం ఆ పేస్ట్ అప్లై చేయాలి. అండ్ ఇక్కడ డాలీ అప్లై చేయడానికి ట్రై చేస్తూ ఉంది, మధ్యలో కొంచెం నేను హెల్ప్ చేశాను. అండ్ అలా చూసారు కదండి, అట్లా ఆ థిక్ లేయర్ లాగా మనం ఆ పేస్ట్ని అప్లై చేయాలి. అండ్ నెక్స్ట్ అప్లై చేసిన తర్వాత దానిపైన ఆ పేస్ట్ పైన మనకి అలా ఇంకొక బ్రెడ్ స్లైస్ తీసుకొని బటర్ని అట్లా నీట్గా ఇంకొక బ్రెడ్ స్లైస్ మీద మనం స్ప్రెడ్ చేయాలండి. అండ్ ఇక్కడ డాలీ స్ప్రెడ్ చేయడానికి ట్రై చేస్తూ ఉంది, దానివల్ల కావట్లేదు. బటర్ అప్పుడే ఫ్రిడ్జ్లో నుంచి తీసాం కదా, అందుకని కొంచెం గట్టిగా ఉంది. ఓకే, బ్రెడ్ స్లైస్ మీద అప్లై చేసేసిన తర్వాత అండ్ ఇప్పుడు మనకు కావాల్సిన వెజ్జీస్ అన్నీ, మనకి ఎలాంటి వెజ్జీస్ కావాలంటే అలాంటి వెజ్జీస్ అండ్ మనకి ఏ వెజ్జీస్ ఫేవరెటో ఆ వెజ్జీస్ అన్నీ మనం హ్యాపీగా యాడ్ చేసుకోవచ్చు. అండ్ ఇక్కడ డాలీ వచ్చి ఆనియన్స్ యాడ్ చేస్తూ ఉంది. ఆనియన్స్ తర్వాత మనం ముందు కట్ చేసుకున్నాం కదండి ఆ వెజ్జీస్ అన్నీ హ్యాపీగా, అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నాకు టొమాటో ఎక్కువ ఇష్టం అనుకోండి, టొమాటో ఎక్కువ యాడ్ చేసుకోవచ్చు. కుకుంబర్ ఎక్కువ ఇష్టమైతే కుకుంబర్ అలా యాడ్ చేసుకోవచ్చు. మన ఇష్ట ప్రకారం మనం కావాల్సిన వెజ్జీస్ అన్నీ యాడ్ చేసుకోవచ్చు. అండ్ ఆనియన్ తర్వాత కుకుంబర్ యాడ్ చేసింది, తర్వాత ఇలా క్యాప్సికమ్ యాడ్ చేస్తూ ఉంది. అండ్ ఇప్పుడు మనకి కొంచెం మసాలా అట్లా బాగుండాలి అని అనుకుంటే మనం యాడ్ చేసిన ప్రతి ఒక్క వెజ్జీస్ లేయర్ పైన కొంచెం ఇందాక మనం పెప్పర్ అండ్ సాల్ట్ మిక్స్ చేసుకున్నాం కదా, దాన్ని అప్లై చేస్తూ ఉండాలి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఆనియన్ లేయర్ పెట్టేసిన తర్వాత అది కొంచెం మసాలా యాడ్ చేసుకొని, తర్వాత మళ్ళీ క్యాప్సికమ్ లేయర్ పెట్టేసినాక మసాలా యాడ్ చేసుకొని, అండ్ తర్వాత మళ్ళీ కుకుంబర్ పెట్టినాక యాడ్ చేసుకొని, అలా టొమాటో పెట్టినాక అలా ఆ మసాలాని పెప్పర్ అండ్ సాల్ట్ని యాడ్ చేసుకోవచ్చు. మనం పెప్పర్ ప్లేస్లో చాట్ మసాలా కూడా యాడ్ చేసుకోవచ్చు, మన టేస్ట్ ప్రకారం మనం యాడ్ చేసుకోవచ్చు అండి. అండ్ లాస్ట్ మనం వెజ్జీస్ అన్నీ పెట్టేసిన తర్వాత దానిపైన ఇలా చీజ్ స్లైసెస్ ఉంటాయి కదండి, ఆ చీజ్ స్లైసెస్ ఒకటి పెట్టాలి. అండ్ అది పెట్టేసిన తర్వాత నీట్గా బ్రెడ్ క్లోజ్ చేసేసేయాలి. అక్కడ క్లోజ్ చేసేసిందంట, థమ్స్అప్ చూపిస్తూ ఉంది డన్ డన్ అని చెప్పి. ఓకే, ఇప్పుడు బ్రెడ్ స్లైస్ క్లోజ్ చేసేసాం కదా, ఇప్పుడు దీన్ని మనం శాండ్విచ్ టోస్టర్ మీద మనం పెడుతున్నాము. ఇది పెట్టే ముందు బ్రెడ్ స్లైసెస్ ఉన్నాయి కదండి, దాని అప్పర్ సైడు లోవర్ సైడు బటర్ కానీ క్రీమ్ కానీ ఆరల్స్ మన ఇంట్లో ఏవి లేకపోయినా మీగడ పెరుగు ఉన్నా కూడా మనం యాడ్ చేయాలి. ఇక్కడ మేము మీగడని యాడ్ చేస్తూ ఉన్నాము, బోత్ సైడ్స్ ఆ బ్రెడ్కి బోత్ సైడ్స్ మీగడని యాడ్ చేస్తూ ఉన్నాము. అంటే జస్ట్ ఒక లేయర్ లాగా అప్లై చేస్తూ ఉన్నాం. ఎందుకు అంటే మనం టోస్ట్ చేసినప్పుడు ఇది ఈవెన్గా ఆ బ్రెడ్ అనేది టోస్ట్ అవుతుంది, అందుకోసం మనం ఇక్కడ మీగడ్ని యాడ్ చేస్తా ఉన్నాం. అండ్ అక్కడ నా మరదలు సాహిత్య వచ్చి క్లోజ్ చేస్తూ ఉంది ఆ టోస్ట్ అన్ని. కొంచెం అంటే బ్రెడ్స్ వెజ్జీస్ అన్నీ కొంచెం థిక్గా పెట్టాం కదా, అందుకని అది కొంచెం గట్టిగా పడుతుంది అనమాట. సో అది అలా రెడ్ లైట్ వస్తుంది, ఆన్ చేసిన వెంటనే గ్రీన్ లైట్ వచ్చేదాకా మనం వెయిట్ చేయాలి. మనకి ఫుల్గా టోస్ట్ అవ్వాలి అంటే, ఇన్ కేస్ అలా వద్దు, మనకి ఫుల్ క్రిస్పీగా వద్దు, కొంచెంగా కావాలి అనుకుంటే మనం అనుకున్న టైం కాసేపు ఉంచుకొని తర్వాత తీసేయచ్చు. తీసేసినాక చూసారు కదా ఆ రకంగా వస్తుంది అనమాట మనకి. అండ్ ఇప్పుడు దాన్ని తీసుకొని ప్లేట్లో పెట్టుకొని అలా స్లైస్ చేసుకొని దానిపైన అలా సేవ్ని అప్లై చేస్తూ ఉంది, డాలీ అప్లై చేస్తూ ఉంది. అండ్ మీరు కూడా ట్రై చేయండి. చూసారా ప్లేట్ పట్టుకొని సూపర్ అని చెప్పడానికి ట్రై చేస్తూ ఉంది ఒక హ్యాండ్తో, కానీ అవ్వట్లేదు అనమాట, అందుకని అది ఇంకో హ్యాండ్తో సూపర్ అని చెప్తా ఉంది. సో చూసారు కదండి మన టేస్టీ శాండ్విచ్. మీకు కూడా నచ్చినట్లయితే లైక్ షేర్ కమెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.